哎呀呀，各位聽眾，閣再歡迎你人，都對來參加我人檳城福建的節目，有講有笑有啉有幫助，歡迎，我是米姑長，歡迎一下久啊，攏無聽著我知，毋知我是一誰啊？欸，應該攏就是來聽，應該知我是一誰。我誠久無介紹講，無介紹講我是一誰啊嘛，我是米姑長，歡迎歡迎來，這个禮拜咧，我人閣有真正一特別嘉賓來參加，我人講話，一間一幾間咧，就是。這人叫我我這毋知啥人來，我特別嘉賓。好啦，對對。可以來看我，來看我𪜶兜哦。 𪜶兜。兜。自己來，自己來，Alex。哈，他他問你他𪜶兜。看啦，來看我，你看我的白白，看我的白白啊！等陣，看我的白白呢，嗯嗯嗯嗯嗯，去了去了去了。你先去哪裡？你沒 record 啊？這玩兩下。沒有，還在 record。你先去哪裡了？還在 record 咩？沒了沒了。哦，OK。對，誒，喵咪喵咪。嗯。 OK，歡迎啦，路人都對來收，哎呦，死我袂記 post 咧 last topic 啊！歡迎路人都對來收聽，檳城福建節目。這个禮拜我來講話題就是先生是年尾啊嘛，人年尾啊，當然12月尾的時候欲講看，咱2016年有啥物大條的金招欲做，講你欲大條的臘腸欲食。看咱欲大條的代誌欲做啊！2016年，然後我共講我我的二零一六年的 plan 啥物？你人二零一六年的 plan 是啥物？OK 哦，來，當然我對一先，我對一個 topic 現場人會聽。欸，有啊，淡仔有對了嘛？是啊，啊有啊，袂記我對了，袂記。啊，來講，咱二零一六 plan 欲做啥物物件？有有有啥 plan 是叫做咩啊？有計劃，計劃哈，計欲計劃做啥物物件？拍算欲拍算做啥物物大條代誌二零一六。我拍算咧做媽媽，大條。大條。恭喜你先。二零一六做媽媽啦，我嘛是我轉去時陣食位件飯也無咧看啊，二零一六我轉去9月。逐擺較欲去做，較欲做，當今做來講過有九月。咩咩去術呀？較欲去做，較欲去炒一杯，較欲去炒一這是減肥啫，這是減肥啫。對。哦，減肥，恭喜恭喜。減肥欲做嘛？啱啱啊？停止啦。哦，欸，毋是講欲睏咧，哦，欲睏咗。按怎你聲，你聲按怎咧亂，你聲成個大歹大歹呢喎。我我一啊，減肥我一萬了，我我燒我一支薰機啉我的咖啡了，我去睏了。啊，OK。莫莫睏啊，莫睏啊！恁恁見老早啊，等我睏的時間都在睏。按怎你你，按怎你聲呢？欸，減肥。是咩？你聲無咩好，應該。啊，咯咯咯，淡仔時都 OK。我我轉去 Hangout 啊。哈，去 Hangout 去 Hangout 看 OK 哦。欸，我用 speakerphone 的時候，我看你 Hangout 啊。啊，你 try try 下，try Hangout 看。了 OK 來，我欲問，我欲問啊，我我欲清子欲睏了嘛，咱可以先講。清子你有拍算2016欲做啥物？啥物大大條的代誌哦？有啥物特別？我無啥物啊，我馬路想去2016。我對去去做去 gym 啊，做 exercise 啊。哦，OK OK，我本背，我本背，我本背。我就我就我好是啊，這這本是家己家己揣揣揣揣路啦，家己揣話講啦。我做工暗暝做到8點，七八點9點。然後我對我厝哦。我早起早早六七七點幾6點幾個醒了啊！我食睇咧，變做我無真正分段去 gym 去，我上次 gym 我都分段了，我煞無去真正濟幾日了，因為我逐逐暝都做事。我我係 because 我的跤疼嘛，我我我啊耳紅色嘛，可能較好了。哦，你欲都可能我去去我都欲轉去。 OK OK，2016，那減肥咧，減肥咧欲做 baby 啊？哈。2016。你幾時希望會成啊！啊哈，過嚟我我我我攏逐逐日整三擺啊，你。欸。減肥啊，我保庇天公予你。嚇。 OK，感謝。我人佮咱報，佮咱報咯。 May the force be with you。嚇！哇！你哇講，講真係成功係講，嗰計一個孫出來，我唔知，好嘅 baby，唔知叫咩名，這個出來。嗯。人講啊嘛，叫鹹餅嘛。哇！阿妹出事，阿妹出事都唔名了。鹹餅對，所以你欲做鹹餅啦，你欲做鹹餅啦，2箍1做鹹餅啦。唔係啦，金佩咪叫鹹餅，無無叫阿搭子，人呢就鹹餅，我唔是干焦一個囝爾，真正濟。哦，就阿搭子，真正濟粒的嘛。有人名阿搭子啊未嚇？有咧，成個是叫麻子啦。麻子。麻子啊！買啦，鹹餅好聽，鹹餅叫鹹餅啦。啊，咁啊，我啊阿韓呢？阿韓你有2016有啥物大條的代誌無？拍算。啊，2016年尾愛去悉尼哦，看彼小囝哦。哦，你按怎捌你小囝講下者？啊，聽得煩。哦，你攏幾時相捌去？幾時拍拖去？啊，10月2號 first date 啦。哦，伊對來是你去啊？明？彼時是我去啊，因為我的媽講好了，我人無一年，我是無通去 Australia 的。無一年啊？咩？我人若叫我人拍無拍拖一年啦。哦，我是。袂使去啊。啊，所以你是2014個？欸，2001 2001個。哦，是2001個，是說最近嘛你捌啦，然後你特別一年後，你閣通去 Australia。啊。然後伊捌來揣你一擺啦啦。啊，然後伊新加過來。哦，新加過來。嗯。哦，I see。好好，了了，你是拍算幾？你幾月去？啊。 10月啊？10月12月年尾啊。年尾去啊？哦，但係是會使，會使來個啦，我人的彼個，邊個福建的巴，邊個福建巴士會使啦。可能伊準備叫伊來分。哦，哈，好好，揣人去，伊嘛是一隻一隻線，都不要聽人講物件。不要緊，叫伊學。啊，對對對，伊嘛來咧，你欲改。我記。啊哈啊，你去 Australia 都去 Melbourne 還是 Sydney？ Sydney 啊。 Sydney 佮 Melbourne 都是一個去，因為我 Melbourne 有我的二姨，我的姨佇彼邊。哦。To be OK，所以你2001，你這一年個估個都差不多一年啦，你欲等？啊，是啦。嗯，了。會 book ticket 了咯，會 book ticket 咯，啊無好平。啊啊，看先啊。欸欸，book 前伊年尾啊，伊會 booking 真正真正 full 了哦。袂使，若無我 book 了 ticket 哈，有蝦米當我豆腐，我發界啊！你嘛是會開去的，你插伊。是啦，無，我知，別講講的啦，無我去你睏到咯。喂，你別人嘛是有，哎呀！隨時你咩？無你等上久，等上久飛機單真貴啊，時候閣著家己過船去可能。我得啊，我過船。欸，你過船啊？問要去問一頭前有 scuba diver 的一間咧。Petronas 的頂，看著 Petronas 的頂毋通看啊。不要緊，不要緊，我坐彼款斯里蘭卡的 boat people 的彼個船去。免驚啦，無冬瓜豆腐的啦，冬瓜豆腐嘛是鴨煮湯咯。加啦骨湯。啊，你別頭先，因為年尾親戚講著，年尾牽靠買 ticket 的，你愛有鐳買無著。嗯。是啦是啦，我知我知。對。我當然 summer 嘛。嗯。欸，這是我的 favorite page 啊，當然。啊，你沓沓子看下。了啊！你都無看著咩啊？韓，等於無你才700爾嗎？來回。我知，彼時就也未講正式拍拖都知哦。哦，也是也未 official 個。啊，伊來一禮拜嘛，了。我咧，你 NMA 就起車了啊？啊，啥物起車？落車啦，起車。學地囡仔咧，得得得得得。啊，NMA deposit 了。啊，阿漢啊，伊新車出來啊，新車出來啦，你看會，若是會 steady 了啊，你就欲 book 了。啊，啊是啦是啦，無，伊彼日來一禮拜嗬，彼頭一日我共我的媽講，這是我查埔朋友，了我人拜六的時下較傾傾傾啱條數咋，較較較講清清楚楚啊，伊愛走彼個，伊愛走前一日彼個暗暝，伊是 last minute 較愛 settle 物件的。哦，所以你無 official 個 until before 會走啦，right before 會走啦。 He's 啊啊，OK official official 啦，啊，伊搞的時就 semi official 啦，就看看了手的啥物啦，but 啊未講清楚，愛愛愛買。這是 date date 噶，還是 serious relationship 個啦？毋知個啦。啊啊啊！嗯。啊，你睇啦，當今睇咧，看到32色 eyeshadow 無落去愛啊啦。 32色啊！ 32色 eyeshadow 嘛，彈到哇哇！一規一邊目睭16色，另外一邊16色，哇！出！呢邊，哎呀，後面冇會啦，後面冇會。哇！32色出個了啊，愛啊，當今。按呢阿阿 John 啊，啊阿摩9月的時啊，你對來你問袂記舉落咧境界遊可以啊？學咁配，學咁配，攏會記歡呼啊，哈會記歡呼啊，咁配，梗係記。我學阿韓，阿韓較重要。無不要緊。啊，阿韓你使乜？伊是你來，伊第一來飛，不要緊的，伊伊人會當無穿鞋，我會使。特別特別免啦啊！這個啊啊金佩欲金佩欲做欲欲生欲生鹹餅嘛，所以你免用，好你用。 OK OK。了好，了好，欸我閣欲講。你生咩鹹餅？食公，安弟食公。我問2016欲大大代誌欲變欲欲安排欲做啥物物件嘛？然後金佩講，伊欲生 baby，欲做 baby。哦，所以我無感覺無記我。所以伊做 baby 咧，伊講伊我問講 baby 毋知生出來時，嘛是欲叫啥物？邊個福建叫啥物花名？伊講見到就好嘛，叫做鹹餅嘛，所以咪叫做鹹餅咯。哦，欲生鹹餅，所以欲生鹹餅。了啊，我欲問這個啊。這店，江西江西講好先。我欲問這店，這這這店2016會做咩？減肥啊！啊？減肥啊！減肥。減肥減肥啊！我欲做減做肥哦。咁啊！欸，你怎減的？我直直直直按呢咯，我減的是直直食。係咯，就是哦。我直直減做肥，直直等你直起呢，袂落，很冷。你按怎減？你有做 exercise 還是去 gym 還是啥物？講嘅啦，講講咧。我做家都無閒嘅，規減肥，規去 exercise。我嘛是想，我嘛是想。有啦，也也也頭強個車媽嘛是。牙齒啊！彼個、彼個、彼個、彼個是是洗喙啊，牙齒啊，牙齒牙齒哦。人要緊人，人欲生2016時，我共人講，2016若是人有影欲生的，人講就欲牙鐵。要緊人食頭強車媽買的是鐵的就對啊。較重。喏，一邊的彼個。頭強食啊！你有啥物 plan 啊？你講減肥閣別項咧？我想欲拍算欲做啥物物件？你欲來參我人9月時，啊無9月時欲參我去佗咯？欸，還是我閒咯。三應該是有閒啦。9月9月 before 9月前已經共你共你講啦，應該特別我毋會 set date 個，特別差毋多。欸，人問講啊，當然講講差毋多愛到啊，你就。欸，這邊啊，你若是欲 join 啊，他那點是啊。啊阿摩1月啊，你就欲 start 欲欲欲減肥了，啊無9月啊，是來來巴士袂行，來巴士袂行。咱去的時睡兩頂巴，對時睡三頂。頂個人我一人坐咧，後尾拖一個大粒。哦，這個 M B B B 的咧。我我欲減肥時，食你講你減肥，二點啊，2點鐘數。啊，這個咧。啊啊！秋晴嘅秋晴2016有啥物大大大代誌安排，欲希望欲做啥物物件？2016秋晴，看你話物2016你想啊新的年啊，有啥物欲做啥物新的物件，有咩大條的 plan 欲做？什麼？減減肥喎？好。會減肥冇啊？你變成減肥。你欲做啥物物件咧？欲做啥物物件？欲大大欲成個愛去佗落啊，食風啊，啥物？無啊，等了那就叫 plan 咯。哦，所以攏做者做者啊！你欲去食風佗落？毋知我空開，我做緊就空開。你做咩工嘅啊？個個啥物 industry？我做 bank 嘅。哦，做 bank，哦，做 bank 嘅，得得後真係雜咧哦，得等啊。就是咯，你睇冇人食風嘅。哦。 bank 真濟真濟 leave 的嘛，20幾日的喎。30日啦。啊。30日你特別無點聲睇曉？係啦，一日一日很爾爾，無講也無講講少也10日啊。哦，我都很散散嘅呢。啊。哦。OK，了加講咧，加講2016有咩大條 plan 啊？真啊！他沒招，他沒招。啊，請嘅。請嘅招。上個加講嘅那大條曉？無無無，比上單獨。哇，佢較大條喎，比上單獨。你我咪拍算哦，2016年。 2016年真正濟物件，算because 2016年是我好年來。哦，你好年啦，按怎你知？我欲知無，是我好年哦。唔係朋友共我講的，我共我講的，伊講伊講你袂你袂使啊，學這個。袂使咩？啊，2016年時陣袂使予伊機會走去。哦，你啥物物件啥物運好？生理㗎，還是啥物？生理嚇，生理。哦。啊，所以對發電的生理啦。嚇，明年是我的。你啊，好年。嚇，我好年。啊。了啊，青子咧，青子到2016年，除了欲去 exercise，欲去 gym 就對呢個係咪大條？對，有啥個有啥物 plan 啊？啥個有親戚來揣你啊？還是欲去佗落個？我欲去 holiday。哦，去佗一個 holiday？意大利。哦，去意大利。哦，意大利爽。佗一個意大利佗一個？Lake Garda。 Lake Gaga，Lady Gaga 未大未？Lake Garda，Lake Garda，Northern Italy。哦，你捌去過哦？毋捌。你捌家己去還是佮參朋友，還是家己厝內人去？我佮參朋友。哦，幾年啊？佮幾個月是你問9月去啊？啱做。9月邊咧好見？阿轉教員。係啦，我教你。我我 April 去，April 去。哦，OK OK，好好好。若是講我9月做咧，若是英國中咧，閣無來呢，若是親子閣無來咧，我是直頭揣個你厝去的咯。英國中講伊欲 try to 來啦。哈，OK OK 好。我是欲 set date 了，當今無 set date 來講啊，看個 plan 啊，所以 set date 看9月幾號。啊，閣有毛毛菇咧，毛毛菇2016，你有啥物大條的 plan 哦？哦，濟咯！哇，講1月1月8到12月。哇，大大個大大個這這行啊！嗯。哇，我一走。做咩你說咧笑講話？哈？刺激我禮拜一走食風。刺激到我對彼時你問背啊？我9月老好咯。哈，9月100歲啊！9月9月伊本走，特別伊是用真啊濟年。伊用跤走啦，伊用跤走。啊！用走。我的大條 plan 呢，就是2016，就是轉去檳城哦，轉去馬來西亞啊，食風，共攏做者食風，希望咱會 organize 成啦哈，咱就欲去問彼個啊姚明看看，伊會交較少共咱 organize。攏攏個個大媽個毋是啊，個一間 COO 個嘛，哈，學掉學掉啊，愛拖哈，愛拖伊就來了哈。我欲另外一個就是我欲問看你人會成個鬥想看佗一角，咱來是講咱頭前去吼，佗一角出名好食，咱會使去嘿嘿嘿。哦，highway，highway。啊，咱使到 highway start 咯。又過來，阿珍啊，阿珍，好食啊，highway 哦。啊，你大家阿珍講，阿珍阿珍聽有哦，啊，給給阿珍 ready table，阿珍有聽有當時講，啊，一邊一嚇一邊啲福建 member 嚟，哈，定住時間來來搞翕小影哦，我教阿珍翕小影嘛，嗱阿珍啊，我我估啊，好似名我通對是啊，sesat jalan 啊，嚇，sesat 啊，你講到朋友彎刀手，彎正手嚇，你知彎刀手。一皮嘅還啦，啊！哎呦，你欲出伊北京嘅廚師彎刀手，個彎正手就去人嘅甘榜。欸，我講聽啊，彼邊 bus 乜來接？啊，這邊外邊啊，bus 會接大條了，真正大條了。欸，安怎邊？會接，我那大位。接個去 restaurant 嚟本啊，哎呀。啊，大家 restaurant。人人應該彼邊是買一買一對。啊，還是頭尾一段嘅對，人多對多對來是咱 end 到啲係尾嘅。啊，closing closing closing 到啲係尾掹小暗啦。然後 closing 到啲係尾，一隻一大段咧是個個個段。哇，好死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 ！啊，去看 sunset 個嚇。哈，梗係羅曼蒂呢，到底得嚟啊？sunset 邊一頭通看邊？有啦，就是頂日往坐到頂位啦，水水的 sunset 邊仔位呢。我我翕啲相嘅 sunset 計水一個咯。 OK OK，咱就欲去，所以咱了時就佇 highway 過啊。特別毋知就就啦，我看我再看我哋波嚟看。記得，咱咱頭頭一個 stop，咱佇高安，咱去食豬跤手。哦。當時去到落到底是佇檳城爾是哦。無啊，去啊去吉隆坡。 On the way down 過去吉隆坡。哦。來去哦，你使加插半鐘就去嗎？有哪食，有哪做鹹餅？做了鹹餅啊！你做了。九月啦，要你鹹餅了，九月九月。真係啊！我我我我係我直就係下看我有 event 咯，彼時。9月是應該是7月尾。 OK，69人講 yes，四個人講 no。actually 四個人是三個人嘅，一個講 no 是我來定住我去訂毋著，我家己訂著 no。哦，有69人了啊！有六十，特別六十九人毋是六十九人去嘅了嘛，若是講六十九人有興趣啦。若是講六十九人，typically typically 六十九人，若是講69人四隻巴士咯。 50%。幾隻巴？嚇，四隻。 50%。多隻咩？無可能。無嘛，你一隻巴士會載24人了嘛？嚇？無啦，較驚啦。啊，一個 double double 會死。咩？沒有沒有，做做。我我人無無可能講六十九人愛來就六十九六六十九人來個了的嘛。啊，啲六十九人正是 realistically maybe 有50人，about 50 50。誒，別講嘅嗬，你今年你莫是講無啦無啦，結果300人來，好笑啊你。無，這個這個好女嘅較少人啊，我報計你。大家你都無通食伊更足勁啊！係咪一頂巴士就66人啊？係咪巴士個零啊？係啦。三十三十六三十三十。冇啦，你愛彼個彼個劇上個百以為48人未坐。哎喲，彼個馬拉巴士。無印度印度個調到啲頂出頂嘅調啦。調嘅。劇做百以啦，你劇做百以為，48人。我我愛我愛你，我是攏想看啥淡仔，我啊，這個是講啊嘛，咱到底欲去食高安的，食啥物物件啊？食煎糜。啊，你去落到太平。哈，太平食咩？太平我是食海鮮。就我講聽，咱嘛，咱免想請講的，obviously 咱咱未聽食按呢這對嘛，所以咱會使想講去頭一日是咱行到佇啊怡保的過咩？哦。怡保芽菜街。所以咱一咱規日就早起 from breakfast 時候，再加去 dinner 去到個怡保咯。然後早起怡保 breakfast 食了，閣一頭接去去去去到 KL 對。然後第二節咯，會長來，係咪冇開場？食個咧坐一個。是啦，咱成日看你嘛，咱 makan 多，但是就欲食嘛。你是到佇 KL 嚇，個 satu kali 到對來 on the way 對是咱個使閃別條路嘛。欸，這我唔想欲去一個，毋知是佗落馬拉加是佗落啊？即係馬拉加毋知。啊，馬拉加上遠啊，我閣2點鐘 from KL。哎呀，免啦免，我咱咱是我是就欲去，咱想 on the way 去是咱未食過了嘛，所以咱嘛是 on the way 對時閣欲食。閣閣食就對咯，閣食 miss 去頂一無食位，閣再去食就對。因為多幾日？ 3日。3日嘛？哪夠？嚇，三日？三日兩暝？三日兩暝都無夠。夠咩？嗱，OK，咱頭一日到檳城食去怡保，第二日到怡保食去 KL，第三日食一頭就對來檳城啦，satu kali。也去到九號 highway。就去 highway 咯。哦，OK。對哦。哦，切家人笑。咱是欸，咱咱毋是講食，咱食是是爽啦，對。特別食是家己厝就無包食啦。啊，毋知咱 organize 看，because 包食就無艱苦，有人食無相物件，啥物啊，所以咱家己去家己叫較無無，咱是 hawker food 嘛。係啦，就是啦，hawker food，我是講這欲揣，咱免去揣咧個貴物件食的，咱後尾一頓仔去海尾食好了。特別咱欲食是 local local 的物件，你知無？所以咱會使先食先食淡薄，較免去食伊的糖水，較免去食伊的炸粿按呢款啊。了時候，咱做一個，咱去食，咱來買買買，會使欸巴士會使食哦，買去巴士食，了有哪食有哪講，到底巴士是有哪老桌咯？發生咱袂通坐一頂哦，咱坐一頂啊，個了過就坐老桌吼。欸，無啦，飛，咱咱包飛機係咪？包一頂飛機啊？哎喲，好強！欸欸，是29塊啊！你想我做 Perdana Menteri 啊？包飛機？等陣等陣，啊毛毛菇你講若是 Air Asia 一人29塊啊？ Yeah。29塊無較便宜過坐巴士。捌一頭飛機，一一頭飛機 A 度哦。特別無啦，特別坐巴士係咪數爽是坐巴士，你是 in between，咱短短行行者，短短行者，咱通去無上位食嘛。你坐飛機你嘛是食風爾，你不夠啊！我予你 suggestion 坐火車。我想大本啊，坐火車。火車是較艱苦，現在火車你覺得 from 火車站你覺得去別位，你坐巴士你一頭換甲你去欲買物件位，你落巴士嚇，你去買物件食食食去巴士食食，你可能閣再行，閣再走者。嗯。然後住住愛住住愛放西，佢會使停 R and R。係啦，死啊！放西我就驚。你嘛袂記得袂記一個 mobile toilet 甲路咯。啊，會有一第三頂嘅巴士，就是 mobile toilet。了了，彼個 mobile toilet 是阿 John 一人坐爾咯。袂使。袂使啊！啊，看見咱坐。所所以哦，阮雙都欲共我鬥笑，欲去佗位。若是講啊，若是講飛機班機啦，咱就坐落去。你飛轉來啊？食食啊，甲飛轉來了。對。會使無啊？對。無啊，若是講咱邊遐，若是講你你講飛機票較便宜過巴士講啦。咱咱的咱是咱毋是欲去。咱本來講白看咯。特別咱毋是講，特別你坐莊，佮是怡保食的物件，佮坐莊。這是應該冇有啦。 All the way down，咱就直接個 N 食食了就是。咱會會載著食按呢坐哦，無無你你會食我知，特別逐逐人會按呢款食哦。特別特別我講聽，你毋是干焦食爾，本咱是到佇巴士位留住，咱是厝邊嘛。你就是坐飛機，你來看看夠啊！你我不要我不要去到佇這這个 Bukit Jambul 拄路啊。你咱咱去大冰珠。哈！去大冰珠，咱去揣南西的厝。哈！南西未來啊，南西國驚，南伊驚有學。南西去 Australia 嘛？無好啊，捌這事啊，捌這事。哦，還是去太平珠，去太平的 bus station 有食 dessert 煎堆。哎喲，爽啦！你看毛毛菇就會曉咯，按呢 plan。所以你甲加，欸，你捌彼个哦，啊，彼个名名，右邊哦，你右邊。右邊啊，啊，捌捌。你有嘛哈？你去改參詳嘛？我有我有 send 予伊，伊都無 reply 我，到底是按怎？你現在真無閒呢？是啊，等我個問伊下。嗯，哈，這句，問伊看啦。清子。咗啦，我困了啊，2點半了我。 OK，感謝感謝。 Good night, good 拜拜。拜拜。拜拜。 Good night，清子，Good night，拜拜拜。啊，加講咧，對我加講交過。我未講過，因為我毋知我的媽咪啊過了我3個月啊，無你會知。 OK，不要緊啦，我毋知 date 個本當嘅嘛。嗯。所以我聽，咱聽，知喎。誒，咱聽 Sungai Perak。阿 John。啊。我共你講物件，你袂記啊？你啥老人啊呢？咩？我共你講，正月30號，我人有一個 gathering 這邊，你袂記啊？我會記。哈啦，然後叫你，我共你講叫你做 recording that day 嘛，so that 我人。哦。哈，你袂記啊？我袂記。你娘尿啦，你。我娘尿，等我看一三十號，你使做 special 另外。 OK，會使。會使。你叫你了了，我共你講啊，我寄物件予你啊，我食的物件我會過我寄予你啦，了你共我白白食。老抓。你莫笑我啦。哈。啊。OK，等我寫。我共你講後先。幾個月攏攏後面幾點？我這邊12點按呢啦，midday 咯，所以伊人倫敦的人來，本會付。 Tapi 我是幾點？我的 time 是幾點？29號啩。 time，你免按呢早不要緊，我人殺後生啦。攏30號暗暝是我三十號。你會三十號早起？ OK。我有一個暗暝有 dinner，還是咩？三十號特別。所以你免睏咯，你一頭對來要接落去啊。 OK，我人較早殺啦。 Dinner recording 啊，我寫。啊。咱咱咱咱咱一定的呀啦，可能攏我咧一人來講話咩？欸，我人 special 咧，就是 special show。 special 一人就一個 laptop 啦。欸，這個是叫做真正 show。哈，彼個是我人的圍爐，毋是啊？啊，你袂記啊？共你講個你袂記，你話你啥老人啊？你話你，我學仔買欸啊，毛毛菇會使買，我知買彼個 dark chocolate 99% 可以食。係咯，應該可以。欸，我真人肉的，我有影。我真人肉，我食這物件數。我特別。毛毛菇你先食佇邊來哦？無啊，應該是。無啊。毋知個，車車車車一起應該是有啦。哦，OK。嗯，這是有做啊。咱的是初三還是初四的？嗯，我未看日子，我未看個人。我都欲去開咧通書來看下，其實啊。好啦。欸，來來，個有二空，講講到對彼個2016啊，那是我第一大的 plan 啊，對去。了有可能我的朋友欲參的，我的厝人可能欲參者啊，所以有可能有70人有可能的。哇！阿朱阿阿英國中的 mother 毋是講愛 join。 Hello，是啊是啊。你看有人，按呢看有人就愛，有人 bus 袂夠了，有人就愛坐火車啊，special 的火車 book 規頂的。咩啦？這 bus 這火車咩？這講當當明年1月一起啊，KTM 起價咗，未偌濟了的哈。因為當今你 KLIA 拄啊，你坐火車彼個 Airport Express 啊，伊起幾了起65塊了嘛？加加六 35起65啊？哈，起到65個啦，當今本來是38塊是40塊。三十五，三十五。啊，起到六十五了咋？ One way，哈。所以袂坐，你 even 你坐 flight in flight 是便宜，tapi 你落來 land transport 啦，算起來貴了。了我先較想阮坐巴士，人會翻的巴士到底巴士位南邊，佮接愛是嘛？了毋是當去 transportation 是 only part of the fun 的嘛？我是會到底巴士流轉，所以我特別換巴士，咱就停了，我都換巴士。了我個睇去架，你白頂巴士人講話嘛？無就你第好呢，是揣一個會曉 technical 的人，會曉做 live stream 的，所以對方兩頂巴會白白看。有呢，坐在打咩？不要緊，不要緊。我特別阿張比金了緊啊，當金四個八，四個八咩？小四個字呢？你你吹彈巴士，你吹彈巴士人啊未？啊啊未哦，你哦，哈。我你若是愛，你若是愛，我予你一個 number，你家己 phone 你家己共伊 arrange。你會使學，你使學我，你 email 學我咧，我叫，because 他一間啊是做老挪，伊是 travel agent，local travel agent。嚇。右邊嗰是老挪。右邊右邊。老右邊。無，這個毋是 travel agent 來，這個是伊這個是own the bus 啊 bus company。你若是愛，你若是愛，你家己共伊arrange 啦。我毋知當今伊 charge 幾鐳，我無毋知，我無蝦米共伊啊嘛對哦。所以我寄予你 number，然後你家己去共伊講。嚇，OK，我較叫你右邊。啊，你使共伊 arrange。爽咯，我開始。第好是兩隻啦，種太太濟隻啊，未 control 了。欸，阿無你看咯，人講兩隻早報名的人成成談了摸了就無咯。係咯，住住來住住談。 24，24個 seat 爾啊。 seat 哈對。所以咱會使 open to 25人啦，28人。無，按呢你揣彼个 bus 無。有兩種的巴，一個是 2 by 2，一個是 1 and 3， 1 and 2，one row 三個，one row 四個，不有，one row 四個呢，無一個坐30幾人咯。 one row 四個多巴，I think 多巴沙先生直直停，直直行，直直停，直直行，免講上上少人的，咱使坐較雜淡薄。按呢款阿 John 你若是36人的，你坐一頂好了，了幾個人 in the bus。所以36人你夠了咯，你免上濟人咯。你閣免頭疼，你去食物件哈，你上濟啊，你看到揣揣位的所以你知我嘛是真 exclusive 啦，可能人是講哎呀，死我無通見就好啊。 First come first serve 嘛，你就講了嘛，你愛你嘛是快快舉手咯，咁樣報名。是舉手就無予鐳，予鐳。啊，那報名予鐳啦，舉手報名予鐳啊，hesitant 的啊。啊，毋知毋知的。 On transport 對巴士。你家己換車去，家己換車。對，彼个 bus 咯，無法了嘛，這个物件。唔係該衰成個上升嘅咧。成個上升。欸，你莫咧看講哦，做按怎呢？按呢按呢啊？negative 一句，啊新娘新娘送新娘嘛是會。無啦，這這後尾車對到頭前，到到底應該成個上升。哎呀，笑死我啦！欸，哎呀，特別兩頂嘛成界啦，會啦，若是講咧一頂一頂坐30人，兩頂就60人啊，差唔多啊，頂會啊，十個巴士。兩頂如果看看看看蝦米咧，你六十人啊，講你。等60人你就去食就福建麵一擔，伊死一頭。哈，所以我共你講，你想想看，你愛濟人，你愛濟人，你袂去 hawker 位食的，because 啊，你彼个 hawker center 啊，干焦坐你人免坐別人了。對。對哦。對阮。啊，你想看，unless 啊，你是 plan 去 restaurant book 幾個 restaurant，個了是你人的無相。啊，阮都毋是食人哦，你小 local food 了啊。你 unless 你 unless 你去 even 啊，你去 R and R 啊，你坐兩頂 bus 落去啊，你人入個了會，你人做做個了會會會夠伊啊，個了人免坐啊咯。對阮啊，對阮啊，我特別共你講話，because 佢做團的，伊伊個會曉呢 logistics，這個右邊。根本若是你去舊時，彼个 R and R empty 啦，無人坐啦，你閣有位坐。R and R 有人坐個，有別人坐啊，人去走去揣揣伊坐。往殺樣出，70幾人，你就愛舉，你閣愛舉旗，我就一人舉一個旗。哎喲，是啊，對對，我毋知按怎，若是講一個人是按怎去食呢？maybe 就欲冚做一頂啊，慘啊！你干來做一頂爾，若是講按佇遮講講按呢吼呢？無頭一條，你艱苦，你艱苦 control，你知哦？你一個 bus 本好啊。特別我一個人都無線咯，我是欲做老作，做一個人做，一個人個老作嘛。你若是講一個人，哈，後尾你看，莫去人後尾去海尾會拄啊。哈，會使。哈，啊無就是攏佇高安的時，本會使佇高安拄攏。哈，我你看咯，你吉隆坡閣做一個大的 dinner，特別坐巴士人是 limited 呢，special，人較早好咧，所以 limited 的巴士哦，一頂啦，了特別我去到落時吼，去到個 N 時去趁吃者，了到佇吉隆坡時閣趁 meet 這個吉隆坡人。 joke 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 阿 John，你問你做，你問你做，你按呢做啊，可能你巴士36人無人坐。無人坐不要緊咯，我家己換車。有咧，有人誒，有人愛坐哦，無計你。無，because why？有你按呢款，你講檳城做一間，KL 做一間，所以伊人檳城嘅，我到檳城食食了，OK 啊。無，你毋知檳城嘅家己嘅咩？檳城嘅人食食嗬，我個欲拄吉隆坡嘅人個，敢若就是欲坐巴士個。我應該按呢款呢，John，頂巴檳城落去 KL 啊，吼，了拄 KL 嘅人。都成成你就講講嘅 first come first serve，成報名就有通共 KL 嘅 meet 咯。無啊，就是人按呢款佇檳城爾。就是我知，咱是大咧 gathering 到佇 KL 嘅 dinner 一個咯，了到佇啊檳城嘅 dinner。有嗎？係啦，無是講講近排是講啊無，啊只個是講講，若是我肯做啊，無人欲坐咧 bus，對啊。袂啊。我愛啊，我愛坐巴士。你有通拄怡保嘅，閣有通拄 KL 嘅嗰個。哈，對對。啊。人袂驚，幾若日嘅係咪啊？若是你予人 choice 啊，then they will take the easy way out, okay？特別是咱當當今就是欲嘛較少人啊嘛，少驚講少濟人啊嘛，當今，但所以無你講 John，你講 first come first serve first，你問佢講係你，你問佢講。我買我 because 我欲做無無，我欲彼個氣人嘅哦，都欲真正 committed 嘅人嘅，哦，你真正 committed 嘅人。 OK 咯，按呢款你嘛是做按呢了了，你過來看。 Because 啊，我琴日照啊，我琴日照啊，拍啲12個滿有啊，我知。 OK，好啦。慘紅毛尿尿隔你啊！我諗咪厝嘅人，我朋友隔喺度拖咧。你厝嘅人就一半嘅巴士啊！你講，各用各樣嘅嘢嘛。哎喲，是講好。冇冇，你厝嘅各一半。就是咯，了啊！冇啊。有誒有誒，我報嘅你有一頂巴士，OK，所以你一頂巴士是 limited。你巴士，你巴士啊，係啊，你嘅 family，因各種嘅 family，佮毛毛鬼 family。夠啦，你看。無啦啦，咱做咧巴士哦，是，特別明明講你一啦，咱問彼個伊會曉 arrange 啦，maybe 家己曉拍算哦，咱按怎食物物件，咱去問醫生。然後特別我是講，若是講咱做袂著，按呢一人做一個坐巴士，咱就會使變咱做一個大嘅，等於客啊，閣做一個大嘅，等於逐擺啊，我講莫做呢坐，啊，毋是做遮濟，遮衰嘅，莫啊莫啊莫。我莫做呢濟吼，所以愈做愈濟啊。做事咧，當跑到講做巴士嘛，莫做 gathering 啊，當今個咧，閣再變做三個就對去。我是按怎啊？我是一部，我是自家欲做，of course 我欲做家己，我家己揀做物件啦。特別第二條咧，我欲做哪濟人 join 哪好物件，because 往時上個頂節人去彼個變成 back 嘅時，呢濟人曉，遮老熱嗎？嗯，對去啊，毋知係咩數。阿蕉阿蕉來嚇，阿蕉。我啦。但係阿蕉，哦，你用定到舊嘅 chat 嚇。好啦，現在行業斷去係個未接。哦。冇你個如果第二個啊，我看到如果你。我 out 了啊，我 clear 了啊，毋知一條一邊。 John 啊，阿韓邊啊，彼一叫是蝦物哈？阿韓邊啊嘛是啊，這個啊，這電咯，這電佮手情。哦。手情欲睏了。手情欲睏了，然後再後尾算來算去啊。對。 OK，咱講到啲換換換 topic 就對起咱2016年。 OK，等陣等陣，等下你講點樣？嚇，講點樣嚇？講舊時有近邊嘅講，我就是 join 個 N 加 join 係冇。你若是哦，若是講你袂坐巴士，講你才去個個 N 是蝦米位啊？個 N 是佗落？他袂做工嘅位。你蒙得包？你蒙得包呢？我呢？你蒙得包呢？我呢？做咩 gathering？我嘛講，我嘛講去你蒙得包咯。啊，咱咱咱免去你蒙得巴啦，你蒙得巴，咱是到底咱去彼 highway 就會咧，你蒙得巴佮 highway 呢近。哦，你講個 end 都欲 stop 來食。哦哦，咱家己愛來，對對對對對對，咱家己愛來，有可能愛來啊時，佮坐巴士毋是像啊，無是濟人來個咧，較無咧濟人啦，有可能嗬，較無人去調底去。啊，你學 deadline 就咩咩學 deadline？你閣在放屎啊？無啦，我佇聽，為啦有 echo 啦，毋知咩事啦。叫配多冚咗頭。好，咱就欲揣日子先啦，咱欲揣日子先，9月到一日。咱揣日子一個來講，不只是咱個。袂使16號啊！袂使十六號做咩事？生日了。9月16，9月16號 public holiday 來。哦，係咩物件？ Malaysia Day。係咪 Malaysia Day 啊？哦，這濟人啊。嗯。9月16，所以特別較早是個 Merdeka Day 咧。好啦，我生日嘛。 Merdeka，咱是過啊十六號做，還是 before 十六號做？你幾時轉？你就知嘛？我其實對袂使。你看你個英國中幾時轉嘛？我你就知。我咧看 around 做我做幾時 event 我嘛是哦對哦十六號是哦 I know what day，我看到我六日頭呢十六號，我知要幾時十六號咩嗬？請啊！請啊請啊！扮我咧，我嘛你敢看到，我等於看到，誒，我等於看我六日頭嘛你敢看到，OK。啦，就幾講你嘛。對對，啦，馬 Malaysia Day 咪是十六號啊？係啦。 OK OK。Alright, so 我看 maybe 咱去，多是 maybe 我轉來，OK，我特別用 Labor Day 轉，because 我有 holiday 數，所以我 maybe 啊個9月1號是9月2號呢轉。佢頭一個禮拜嘅 weekend 咪使會使行了咯。啊對，頭一禮拜 weekend，because 我拜五個我報5號我閣無工 Labor Day 數，我人嘅 Labor Day 啦。然後 so OK maybe 所以咱轉去是多3日爾嘛，啊無係你係你咯，7號、8號、9號咯係哦。誒特別，咱是 middle of the week 還是 middle of the week 較無會濟人哦。7號、8號、9號，係哦。九月7，哎呀別，9月是我姊 anniversary，但別9月9號是我姊 anniversary，等我看，啊無人嚟咯。拜一、拜二、拜三，拜一、拜二、拜三是 peak 是迄個 off peak 嘛？對哦，12、13、14，哈，12、13、14，maybe 看看會做。十二、十三，你你愛想到彼個人，等者伊人愛也 annual leave 咧？是啊，我就共你講講講個來係未來誒，個了。嗯。 John，你家 the weekend 有拜五，你 either 加拜六禮拜拜一，或拜五拜六禮拜。你別上窒咩？你別去 everywhere 上窒哦。對啦，as long as 無 public holiday 袂窒嘅。10號、11號、12號咯。啊，你莫夾著 public holiday 就對啦。10號、11號、12號，所以人提一日 off 呢。哈，按呢較閒咯，人較閒嘛。你加夾3日啦，有的人無按呢揣 public holiday 來夾咧。人都係很多驚上濟人來嘛，當今。十號，所以人講十號、11號、十二號，9月10號、11號、十二號。嗯。 OK。係咪17號、18號、19號冇人使啦？17、18、十九。喲，sorry 啊，未記。 OK，所以啦啊，咱個講下都比較右邊講啊，那是咱有 date set 了。OK，所以啦，我哋講到啲迄個較較大嘅2016嘅物件，毋是較大。我講啦，他們過一個2016嘅 plan 我閣無做，無無了開始話。講講講講講嘛，就係係咪來？好多 surprise。哦，OK OK。我袂記起。佢未記時候未記係咪一個好多 surprise 先嘛？我袂記慘。啊！這個物件無做，2025要過了，我按呢這物件無做，毋知按怎好哦。哦，我2016個有想的就拍算，就是我會 revamp 我的檳城福建的 website 誒，迄個，你差毋多上特別我特別，我都在 slowly 我慢慢迄個檳城福建，你你 ferry 啊，我慢慢拿來拿招拿來拿招，檳城 ferry 慢慢 evolve 去別行啊。所以我 website 個對我是講係紅嘅 scheme，嘅黃嘅 scheme 嘅白 scheme 啦。特別我唔知欲做過，怎欲過做新嘅啊，新嘅本來福建嘅 logo。無 John，你你的大的 planning，你買過另外一個咩？你買 ROM 咩？係咪 RM？係咪？係咪 RM？叮叮叮叮，哦，叮叮叮，哦，哈，唔知我唔知試過。啊，咪記記啊！欸，有可能教過對其實都已經有經教引去啊。OK，我有拍水。耶！我愛 join。 OK，John 對來請到，咱去請彼個特別講的位。無，我翁無來，我家己請咧。要緊，你你抱一隻雞翁。哎呦，我唔知。你看阿 John 那邊翁去，快得啦。是啊是啊，咩 screenshot 啫？啊！得啦，有翁，無啦，我人較濟是無請啊。教應嚇？無無無擺酒的啦，我人做細細。你無做啲特別講的位咩？無做啲特別講。我無暑假家己教英，我是家去食請，是家食人嘅教英，你知道？哦，你你我共你講隻英爾，後兜你去你特別講位啊，你就食紅包籠，你行入去，走去走去，紅包籠對啦。對對，我捌做過，頂頭我對是嘛成日咯。我對其實，哦，我頂頭對其實嘛是啊，對我的媽去哦，一頭呢，啊哈哈哈哈！我媽去無相，我嘛有共伊講啦，actually，我嘛講我帶我囝來。啊，你無相，你你你，特別我毋捌伊無。你就你代表嘛？哦，無啦，咗有呢，我不是真正 big 嘅 project。阿 John，你叫毛毛菇坐落去咯，甘榜甘榜的請的啊，你較免去予紅包啦。哎呀，那 OK 啊，我共你 book 阮不要緊。 book 咩？好啦，咱該 book 兩三桌好了，佇北港頂若北港的位會使不要緊。啊，無咱莫做多啦，一頭裝我家己一人夠用的多。 OK 啊。了後我食我食。啊！我燒我燒美金。啊，凊彩啦！四美金一人，無人來，個了家己一人食個了，你記你記到底對。啦，美金人予你10箍嘛是美金。欸，十箍就貴啊，你知哦？10箍40幾塊啊！嘛就是啦，嘛是美金對。好啦，人當然特別講食請50了嘛。啊！欸，特別講起啊，食請的桌不是老莊。係咯，是講較無按呢，啊無咱莫做，無按呢麻煩本啦。若是講你你你做多本，人較艱苦本，穩定了，本會較貴本啦。 OK，maybe 咱來做吼，咱去請到底倒來請，我欲請咧是啥咧較有路較甘榜的位呢，反正就。有大把。大把卡。你去揣一個一個。你愛買呢？哈，甘配一頭做一桌啊，做兩三桌。欸，咱邊咧福建，咱會招著幾桌啊？三桌。嘛招著四五桌。四五桌，欸，老做不咯？食請了。欸，若若是講阿 John 夠緣喎，你講無30桌啊，咁咱無來。欸，特別莫莫講夠緣啦，我都家己一人呢。我一人不對啦，阿 John 講日雞翁嘛。日雞翁。我係啦，抱著一隻雞翁。哎呀，食多不是趣味啊！食多，你記起來。較濟啦，特別變多食物件多較趣味無，是講較 complex 無？嗯。無，你拄食焦去，你拄焦去，了了教因教教教因。另外，你直接教叫我做較驚，當你做四項物件。我就我腦啲想了，變來我多了一個好會使，予人睡啊。得講會，咁貴，咱買好的，咱搭紅班較好。紅班啊！啊，搭紅班啲咧搖頭前位的。看你落雨落雨咧，是頭殼立立。欸，毛毛菇啊，佇北海个大山跤較有按呢大的空間，予人做，啥物個檳榔是無物有。檳榔你知道？咱國大嘛有咯。別人覺得貴咯。貴哦，才講愛討 MPPP，咱迄個這個紅光路的紅光廟免討的。啊，紅光道你共理事會講講一聲水。啊，你看我是去觀音頂門口，閣無無納納。未，彼邊有夾。啊，無啦無啦，John 啊 John，老厝做嘢，我是不是啱的？去去這店的厝做，應該就是啱嚟啊！哇，good idea！欸，你厝巴當咧頭前，啱未頭前？無啦，冚幾條路咯。冚幾條路？幾條路？厝佇佗落位？欸，你佇 island 抑是佇 Greenland？我佇 Greenland 位。哎，閣較閒免討 MBSB。欸，閣較好啊喂，你個 red carpet 嚟長長的那款，人家都過。幾條路好你行。嚇！咱叫卡拉 OK 來。國大出國大。國大國大。國大。會使會使上本啊，John。嚇！欸，上好趣味本喏，食到。嚇！了有一個嚇係咪？係咪真？這電講的是真的哦，敢是伊講爽。講爽啦啦啦，樹大路辣落去啊！特別我講啊，I don't mind 啊，成個去彼個較多數較北海啊，較較較較無呢，逼只較用白車了，甘榜甘榜那款去，一規暝到邊留咗，你們厝邊本喏？嗯。經到拜經到拜六 weekend 閣無人 disturb。欸，等我做一句，我做彼個新娘是叫叫微微話我做。我拚你先買哦，你無別人。買啦！我家己做。若是講，我共你講，若是講你愛你就愛予我你 measurement 了，了我人去淘寶買衫予你。係咪？穿咧，這個穿咧長人長人的款。啊！欸，無我照你話的，你會穿。哎呀，照你穿者是穿就對來實實鹹餅啊，我本。欸，我有看咧，真，你若是講愛看，我照你。計無甘配愛計也買，我買攏小要買買買。無，我家己的看是我家己的。買買買，穿看做咩？我買我買穿看，我是欲食呢，要緊。咱是穿了食嘛不要緊，欸，你你那穿了食呢嗎？你代表來嗎？你食到落落雜啊，看本袂講誠暗的數。嗱，我穿這我穿這我 sweatpants 超領褲去啊！買 cheapskate 啦，你超領褲。欸，特別食請本是趣味，本食請咱是實在 gathering 咁樣咯。特別食請都無咪通 spend time。一暝呢？哦，你知你食請吼，你是食啊呢呢呢呢這項物件。我知啦，你食一暝呢喎，你想看咱多的時候，早起來食，下晡也食，暗暝也食，早起來食，下晡也食，暗暝食，早起來食，下晡也食，暗暝也食，按呢一轉咗。無，阿弟姐講講你多照行。買買買買買買買，我做一個 OK，無我做另外一個是 man gather 的，咱一頭去 OK，當今我去 Starbucks 一間 meet 啊，佮咱人來，你看食頂到呢？買買，無爽的。等我呢，你看。啊，無啦，organize organize 我 attend 了，我做特別嘅啊，無無按呢款啊，無按呢款啊，OK。先說去 makan 多嘛，買一個吼，停你一個 restaurant 能炒排桌。就是啦，菜海杯啦。海杯會多貴哦。唔知。海未會使叫阿珍 arrange。咱來叫彼種啊，夠用桌按呢款的啊。嗯，愛有富臨門的哈。啊對，愛有富臨門啊，有按呢款的物件。海杯夠大嗎？海杯夠闊嗎？特別咱無帶喎。免帶啦，咱實在食呢。了去按呢舉條後咧，就那行到頂一道一道能。飲死！欸，等陣我揣，我頭我揣著你 video 呢，咁配嘅等陣。我揣著你 video 呢。就就按呢款行啦，按呢款就是對啦，咱 makan 多走行，買一買一個。買一個是，你吉隆坡莫做啦，吉隆坡莫做啦。吉隆坡莫做啦，到底係咪做？好啦好啦，咱是檳城福建，毋是吉隆坡福建。好，檳城福建，走呢行。嗯，settle 啦，OK 啦。你看兩個 option，予你 either highway，無是大伯公廟，我人去 quotation。會使會使，哈，凊彩到這邊哈。哇，笑唔愛愛揣下網的，你就毛毛菇啊，人大海人就欲揣叫咩名哈？紅啊名啊？紅記。啥物？佇佇佇一頭佇佇佇羅浪尾煮的哈？哈哈。欸，我嗯，OK，哈，較便宜個。一道幾鐳，一道幾鐳哈。哦，山狗。山狗。啊，山狗。揣山狗。山狗啊，山狗是伊伊會記得咯。哦，山狗。OK，你去問下。便宜個好食。有影，OK，好好好。欸，咱嗯，咱只講對來。咱個欲幾桌，咱著欲幾桌伊個做的？愛問看。愛問看咯。你若這桌若辦記哦。哎呀，若是講伊講五桌嘛，五桌十。五桌500人，你知哦？欸無，50呢？你多攏五十爾啦。我一定100人。笑啊你！你講好好，你大概是500還是哦？嚇？不不不不不不，五十度了咧嚇！我發笑這人，我發笑，本來這本來這人，人去 free 的啊，來檳城 pack 啊 free，嘛都個300人來呢。你知影佢哋家己貼鐳，佢就予鐳啊，本來會。哦，你可能會咧， 50人 maybe 會啦，五十。第所以特愛有一個帶得啦，講是愈夠，你敢若人來，閣包紅包又好。買咯，歹勢，買歹勢。阿 John，喂，阿 John，你你會 free 的遐，無趁食，你知哦？這个有趁食的啊，伊家己食，伊都毋是，伊毋是出來予鐳出來家己食，有有啥物啥物 difference？對阮咯，對阮。So maybe 咱會做十桌咧，十桌是幾人啊？100人。十桌一百。百人呢？十桌 OK 啊，袂歹啊。啊。嗯。所以我是這是阿 John 教應阿 John 啦，誒我我家己教應家己。無破一隻雞紅講好了，我去揣隻雞紅好咯。我毋敢揣，我毋敢夾加加湯我我驚。袂幫你冷位，坐你邊仔好了。個雞使。問問問阿 John 莫莫 get attention to yourself because 驚講，係啦，人來這是咩啦啊？咩啦啊？對對，咱莫講教，咱莫講教應，咱就是講咱邊咧福建 gathering 呢。你講你 big day 就會啊嘛，免講舊係啦，講你 big day，你生日你會使，吼，對唔對？對對，咱做自在，人係 big day 的意思。咱我家己放，我家己做咪咕。欸，我做一我頭腦紅響出現一個物件。你做一粒大粒的咪咕，下佇下佇你的會教因為做 cushion。我笑了，我笑了，阿莊穿的狗是咪咕的 design 啊了。喲，我無穿狗啦，我欲穿狗，我穿凊彩爾，就佇檳城。欸，老婆，老婆，咱個了吼，去迄個穿迄個行咧頭毛膏，你看立立的頭草的巴當的吼，特別個咱特別穿這個穿 tuxedo。那個穿 dress 個了，了 costume dinner 啊，costume dinner 咧吼，特別卡特別穿卡夾的，欸，穿卡夾，特別。你你你大骨走出來呢？點會是爽啊？點哦？這個是只只變福建嗎？欸，就帶馬路是有影穿 tuxedo 咧，穿卡夾啊，有影380。哎喲，爽啊！380咧，點是三八九？咁貴，喺度慢慢除了9月是好月的哈。係啦，會使。因為是八月頭了嘛，9月是八月頭，等咱較人貴的，得得遮貴的呢。所以安怎會去揣啊？我冇冇嘛在我較了去問啊。嗯。阿 John，啊，estimate 十度先。八月才一人夠用的。係啦，8月咧一人夠用。你 decide，你較尾 decide 一予人去做。別，你你你去訂，你咪佇予鐳，肯定人。隔了人拍拍卡喙啊，買來時咪是死人。本是有影。哈哈，阿婆阿婆免啦，免免免啦，傻去。我是講無做，無啦，John，我做你多，你你 already 講欲做你多，你 start 你講做你多，做你多去，了你對來是你欲去海尾開桌，OK？愛來來個來。啊，了了係較近的時，啊，人家己愛來，咱家己家己家己予鐳，你看若欲食了吼。對啦對啦，海尾就按怎來家己予鐳，按怎按怎叫做。無海尾不，海尾不是照相叫啊，反正樣應該有啊，反正對。我知，特別海尾袂家己予鐳的，你愛你來收鐳後生去，一桌若是500，你再夾一人50；一桌若是800，你一人夾80。講後生啊！好啦好啦，是啊。無睇 refund 呢，這個，OK？啊。學頭先。了，無8月都好去做做，若是講咱7月做都好啦，趁 discount。7月7月半時破大時人做，變咧學嘅破大。無誒。樣無煮本呢？本是誠濟人本呢。哦，7月本誠濟人嘅。辦辦桌啊，物件無分日子嘅，第時本濟人呢。哦，免啦免啦，辦桌我是感覺麻煩，我攏佢哋去啲補，我是欲做較閒嘅啊。未啊。我有通食就好啊，無你免講未啊？你可能去去去去做鹹餅，你可能物件無人做。哈哈，我會做的。你莫講，你可能白囝時，可能餓餓，閣袂食。我袂食，我本是會氣本的嘛。我不知。你你你鹹餅撥出來是啷個去？你要緊你電話，你電話問係到底怎麼？這個一做魔鬼，一本就去。伊電話。我魔鬼本，欸，我共你講，若是講魔鬼，我本會氣本，有人加坐嘅話就 OK 啊，因為我無十一個月啦。你平常時，你平常時咪是味緊的，上的味。你味著過？有。咖喱啊！唔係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 ，咩啦咩做我叫麻煩啦，我其實驚麻煩，我就是嘛，本來福建是對多都怪麻煩了啊，是講多啦，你會味道較濟啦，個不管逐逐人會做，所以特別像你彼個凊彩散散嘅，都應該咱個 unofficial 做的嘢啦，咱一頭做多去煞啦，但是多做袂成呢，咱就做彼個做食桌，OK 哦。唔係啦，我閣是決定，我閣是感覺愛去菜尾食食桌啦。對啦，無菜尾咱是咱是菜尾咱是菜尾海尾啦，菜尾菜尾海尾是另外，海尾咱是講 after 咱會多咧是到底海尾 meet 咯，了個看看就住愛來的人了，樣特別啊學類型哦。我毋知按怎學類哦，按怎記得真麻煩的，你看呢，穩定。揣一個人吼，伊的 account 是收一個鐳爾，收一個。就去揣人啊！你小 account，你是講用咩？冇啊？有你就 volunteer。有就是感覺麻煩咯，我就學鐳係咪？咱家己家己去啊，嗬，咱就在叫菜，你看咯，去到咧係別人攏欲叫，OK，你話幾鐳出國十一人5塊，一人10塊嗬，咱有幾個，咱過來叫菜，你看嚟哦，還是就訂？袂啦，乜來啊？阮叫你舊時你叫菜，你都無可能共伊講幾鐳啊，你伊較寫嘛。 OK，頭一個彼個 dish 有付英文都無通愛通叫，because I advance。哦。啊，頭一項菜都是，咱若是你愛食芋泥，彼個本愛 advance 叫的。嗯，欸，食到芋泥了，你第世界芋泥咧。嗯，咱使去五花生食嘛？五花生食咯。毋知喎，哎喲，較坎坷呢，免啦，免做啊，莫做啊，佮咱莫對啊，搞佢。打路啊！唔係，咱莫做呢 official 啦，我是 feel 到，咱愛去食，彼個，咱愛食彼個啊，海尾嗬，咱家己做，咱莫 open to 傷濟人。你知哦？除非想要買 already 買，我想咱較較咱捌咧，咱免講時候毋知講來幫咱袂記哦嘛。袂使的，John 啊，你知哦，有個新招的垃圾講啊吼，你看人叫不是叫老招呢，無予新的人參。無我知，我知，我講你做學類物件，了厝呢了，咱只只 meet 的吼，咱去 hang out meet 的吼，咱去 somewhere 咖啡店嘛，先，你看嘛是咩呢？在 Starbucks 咯。啊，係你咱個使是 studio 個會使講話，會使錄音本嘛？是講咱無，咱免講去做，我是驚講去學類真正麻煩的，手尾真長的。你去倒，你去倒嘛是著欲予鐳本的，你好笑啊！對本啊，對本。係啦。上的物件來啦，本落邊做咯，看做看咯，去去 important 是去揣 quotation 先。 OK，咱做按呢款啦，啦，若是講咱只只做會成來講收鐳的吼，若是講咱一條鐳500塊，588 Hello，是，Hello，588是敢若多的。敢若使點點斷。五，Hello，五我聽著啊。588是多的，了也是啊788是差唔多差唔多的，可能。毋知啊，咁麻煩莫做啊！一直直講，一直莫做，一直講，一直莫做。係啦，我驚買買，2016年嗬，就是莫做半項。啊，毋知啊，毋知啊，較笑話，較笑話。只當佢那時候那驚就，按呢我啊講講這差唔多欲到的。哎死，9月，哎呦，我特別9月，because 10月我有這物件，九月。欸，按怎你前期啊是到底淡仔到底亂啊？當幾個人春清啊，這個彼个這店加切啊啊加工嘅，三分鐘加點去。但係但係是減肥才亂呀。應該是咁亂咩？伊無去啊，對去啊。當佢只整，哦，唔是唔是 Skype 會亂，這就是毛毛菇，佢真亂毛毛菇。OK。OK，咱咪問看，欲想看，若是講 OK，但係咱講著2016年嘛，若是講咱欲講欲做有啥物 plan 欲做啥物物件啦，咱有啥個用啥物辦法，so that 你會袂啥個你 keep 你 promise 的可能。阿祖都阿祖都袂好 keep 我 promise 啊，講欲去在 makan 多就去啊。我未 commit 過，我未 commit 過。特別我是我本身是袂做保險的，我就正我是講係麻煩人去做去，你就手尾個長啦，可能去累累的代誌啊，可能個定定啊時人無來先就好啊，係嘛？就是咯。嗯，都冇麻煩淡薄咯。欸，你做 bank 嘅咋嚇？bank 嘅話，按怎按怎會予人鐳的 method 較用予人鐳的 method 的喎？PayPal 啦。 PayPal 咪小個無咪興。 Credit card 咯。 Credit card 啊？Credit card 你咪特別學 somebody？你是成學？我用 Pos Laju 寄鐳咯。 Pos Laju 寄鐳。 Pos Laju 寄現金啊？寫隻。隻寫隻撲嘅隻嘅。你對啲啊？問我好。啊，真真正真正 messy when in involves 鐳。就是啦，我知我冇 organize 佢跟得到我知。但是我那時做是我是做咧彼個 free event 就是那款，所以就較得人來。嗯，無 because 若是講是講啊，相識的，甲了就 OK。哈咧無講真啊相識的哦，你毋知嘛？對，人的人人的人是好的較無好較你毋知。了你袂使 stop 人，you cannot prejudge people because 你毋知嘛，right？你when 你 prejudge 人，你就是 offend 人了。我是驚講麻煩，彼個正正去做工課人去收鐳人。就你當今你都毋知一句人是做工課，一句人收鐳個。彼个人 willing or not is another thing，OK？有人 already volunteer，特別我莫予人麻煩得濟。啊，你若是講無手尾趁趁對袂要緊，驚講齊齊手尾對，你你對來會點聲是誠少日爾，you know？阿仔，阿仔，2016你欲做咩？猜對啊！阿仔仔，嘿，你欲對檳城哦？無愛你愛對檳城買？無愛你愛對檳城買？哎呀！出邊咯！愛對檳城哦，布布。這是阿 John 的邊咯。你看我啷像？夠像。相識相識。相識。我冇估到來啊！嗱，佢再來啊，回車回車來啊！啊，喲，對對去，sorry。我人聽著你哦，你直直講講就比你聽袂著我人。啊，我聽著你。未啊。你 hello hello。我才無咩臭啊。欸，我人莫做啊！你你對來小多 update，我人莫做保險啊。喲，呀咯，咁佢都 agree 啊，拜。咁佢冇啲。啊，咁佢本走去啊，然後我們 confirm 莫做咧。啊，毋是莫做啦，咱特別講看按怎收鐳，驚講手尾長。嗯，OK 啦，如果按拄鐳拄會先咯，那無，毋是拄會上，拄會嘛上，拄會嘛是著收鐳。拄會不就收鐳嘛？啊，毛毛菇。特別特別，咱嘛，咱袂學，咱咱當今學彼個，because 咱毋是 professional，咱學彼個彼個啊，後面後面共咱 decide，because 後面伊 organize 隻 experience organize 成款的物件。所以咱可以你不是就愛 contact 後面先，看伊愛伊愛做 from A to Z 予你哦，伊若是愛你就會做，伊若是無做 from A to Z 予你啊，你個就 still pick up certain things，你就毋通做了咯。係啦係啦，對對。所以我我 contact 我 contact 後面先啊，看看，咱的伊的 plan 是按怎，了過來拍算。嗯，OK 啦，好啦。了，你欲拍算去到這無相無相的 country 多啊？毛毛菇嚇。哇，濟咯，東南西北去個了。來算。嗯，去啊。一個月兩個你看啦，24個 country 去。啊，尾一個就是去美國。耶，其實阿來看落四號。12月。12月阿來找我。4號。嗯。阿來找我。我人拄佇美國。美國佗一間？拄佇美國。 Las Vegas。 Las Vegas 無落雪。對，我人有 project。我愛去。誒，我人拄佇 Las Vegas，12月。拄佇 Las Vegas。但你為去 Las Vegas 遠哦？遠。啊，飛機個4、5點鐘咧。哇！特別你較早共我講會 arrange 啊，12月幾號頭啊？按怎買十二月即 Christmas 的時期？嗯，未咯，成個是有 something on。你個你較晚時間共我講，我若是會起來講，我咱使 meet。啊，OK，no problem。喲，爽哦！嚇，去個了，飛個了就對。我5月去悉尼。是啊。若是講啊，這點你無閒啊，你會拍啥物去佗會食風？無會過食風。若是你無閒啊，若是你無閒，sorry，若是講你有閒嚇。拍算啊，去 Asia 嘅 country 學生咯，你去 Korea 啩？Korea。我 next year try to be Korea 啊。哦，那無可能你會去到。我說，我對係 from 台灣嘅這些。你去台灣𨑨迌啊？嚇，神絲話。鹹？台灣只鹹呢？我不曉講話嘛。你不曉講華語咩？我不曉講華語。哦。我講福建話呢，福建話不曉講啊。哈啦，大夫。咩明白？有冇咩明白我講嘅？哦。淡薄淡薄。所以你讀紅毛冊的，紅毛西，紅毛西。紅毛西，你不曉講華語啊？Mandarin 不曉講這隻啊？真差。你阿阿講話，你要講幾句？買啦，我估計可能笑。是不是會曉講啊？是不是？會啦，係你會啦。我這個陣啊，伊是有冇請問你，伊特擺，伊又未我記講華語呢，伊就講是不是誒？是不是？其實我媽媽話讀讀啊，等人冊我讀無冊就變很牛。你當然袂使學。無你會使共遮講寫很當今。這個嘛是學啊。嗯。這個嘛是這講這講嘛是講華語嘛，出成是等人冊咧，點什麼冊？手情等人冊啦，手情教你啦。我教我嘅去啊。誒嗱，阿波呢？俾下領導講。阿波呢？2016我清十六年時是學淡薄誒 Mandarin 咯。我係福建話準就冇對啦。啊，OK OK OK，福建話成。福建話冇準。準本來袂歹啊。差無無話濟哦。特別你聽邊啲福建都唔是較搞咯。講你欲學會準，你就愛參英國腔，真係準啊。啊，我知我知。你對邊啲福建聽聽啦，就學到較濟哦。但係你講買買，你學到啥物新的字，你成個頂到時是用福建啊，紅毛話講嘅，當今是用福建話講咧。我三點我想袂起喎。 Suddenly 叫咩？紅險。哦，紅險。搞搞搞，好個仔要超情。伊超情，特別你要緊袂使排咯，嚇？會使拍，特別會使轉，會使轉，就是學起咯，伊超情仔轉就係講，學啊紅險嘛，佢有聽紅險。好，咱搞搞到清十六年，學較好福建話。嗯嗯。啊，我唔知，我唔知邊個福建會做較濟人聽，特別我唔知按怎做。嗯，若是希望十六年咧會較大，就欲做較大個。特別唔知按怎做，我來我唔知我當今嘅 size 就對，我唔知按怎有大細，我唔知。 YouTube 拍廣告。誒，我想欲做福建嘅 vlogging。我女話我 travel 時啊，我就是有 travel 時候，頂當時我是做阿毛嘛，啊 online 嘅 A A HD 嘅嚇，所以啊，一當我對檳榔時啊，我欲做福建嘅啊，然後佮放到啲檳榔福建嘅 channel 嘅。哦，OK。所以做 daily vlog 嘅，做做 daily vlog 特別阿 Doris 嚟啊。我 daily vlog 特別我做我 daily vlog 是用福建話係講。是啊，我電話無電筒去哦。哦，你該坐數呢咯，你較最較。我我也插半日 iPad 來用。哦哦，嗰邊哦。誒，咁配啊！你對嚟是講我咪做個了啊，多個了不咪做。 cancel 個了啦喎。及時我無相信。啊耶！我講咧啊，because 講麻煩人收鐳啊，艱苦啊。了啊，我欲問拍這個右邊看看，伊有啥物啥物 solution 啊，收鐳的。但是講伊無 solution 那個欲 somebody 做咧，我買咯。我驚講手尾長可能一濟人。會手尾嚇長咩？是咯，你不是去收鐳，但是你欲去收，當佢收100人收鐳，按怎？但你是用 online banking 去一個 account 啦。就是啊，欲揣 somebody 一個 account 啦，咱揣著有先了時加看按怎咯。會做是會做，是講啊驚講麻煩啦。了麻煩佢毋是麻煩我，係麻煩別人咋。所以咱個看看有人 volunteer，咱個做，無 volunteer 就買哦。OK，了，特別話見咱個使家己做嗎？拜託嗰時會使做。一直直驚拜應該，我冇感覺到拜託的是應該應做過。拜託的嗬是，你你你彼邊你著著愛 post 起來，最最最最愛買，because 我人排隊的真用，我人是去揣 quotation maybe 一桌350，所以10人一人35塊。緣投呀，無350的價錢啊。 example 啦，example 啦。 OK。 OK，了一人35塊，所以最最愛去的你無也 number 也較 head count 咯，也 head count 了 closing date，咱就都愛有一個 closing date 咯。無咯，若是講排隊的啦，人愛去的吼，我就是就叫人也入我 account 咯，來鐳。哦，寄若是講是我佮毛毛菇兩人做的，講係話兩人 in charge 咧排隊的物件。按怎我未你看，予鐳是按怎予我袂曉，我毋知講馬來西亞是毋是你你使到佇 computer 去寄啊？啊，computer 一頭 bank in 咯，是咯，online banking 咯。伊毋知有一筆還是五筆，你看咧嚇？無啊，較貴啦。無無無，較濟，毋過我人敢若是 Maybank 嘛，Maybank 所以誠濟人用 Maybank 的嘛，所以 Maybank 是 free 的。毋是， even 若是講得 public 本無水鐳啊。我記得我人做 organize 我人嘅 gathering 嘅時，我當然無鐳無啊，當今無了，當今無了。unless 是 instant fund transfer 2塊銀。無無免免本。啊，instant 本免咧嚇？ instant 是1塊爾嘛，無2塊啊。無兩塊哈，啊一塊哈，一塊 from third party。但是講你買 instant 就免鐳咯。啊，特別計一字甲收著。啊，計一字就收著。嗯。哦，按呢看，哦，按呢看就較方便啦呢。了閣有 official receipt，once 伊人入鐳了，when 伊人做 transfer 的時，伊個 column 會來去對，對，欲 show 咧 proof 予人咯。啊，了 email 我人會收著，你應該基本 print out 一個 copy。啊，OK OK，我可能按呢看過，按呢按呢就可能 OK 咯。特別，哎呀，嚇 OK 咯，較看。我我毋知講。排隊咧都 OK，特別多的咧啊，我就無 OK，因為太濟人的事我多的。太濟人，我可能頭殼疼下。嗯。 maybe 多的啊，會，maybe 會多會攞30個人嚟攞 join。因為多的較濟類的事嘛，多的你一個人就幾百塊啊，你就。對對。啊，你這個底貴本是 60塊一人，六十內面啊，50是六十。 maximum 一人本六十爾，一個數 OK 啦，六十。 OK OK OK，嗱，我係考慮者咯，考慮者，若是有人做啦，我是驚講麻煩人嘛。了特別若是你 already 予鐳咧，嚇，就咱就免你驚咯，你予鐳啊，你較難來咯，嚇對。你你予鐳啊，買來本不要緊。嚇對，你予鐳買來我我我食兩份。 OK OK，會使阮會使阮咧。所以特別咱個驚講食食食八月濟人，咱毋是驚八月濟人啊，咱夠用。哎呀，你莫去煩惱這個先，你先去先放去去看佢個血口先。你去揀一個日子啊，你做血口先。啊哈，血口先。了了，我人就揣重要是這邊揣位佮佮彼個 budget 予你爾。我講聽，當頂無好是8月時，頂到我轉去時嘛是，嘛是遮濟人夠閒的時啊，人無咩來。所以咱就欲做，咱莫做，咱莫做 week，咱莫做 weekend。對，做 weekday。拜三，就拜三。拜四。 weekday 本怪艱苦本的，其實因為人放工過來哈。我食8點咯。咁配咱下早時間，咱莫按呢早，咱8點半才 start。啊。你莫講啊喂，你8點半食過來就11點咯。嗯，係啲是，特別若是講你揣 weekend 啊，梗係近我就莫做啊，就無，毋是毋是，揣 weekend，你揣 weekend 啊，你較下晡較較晏淡薄。對，你食啊較 relax 淡薄。啊，weekday 哎，乖乖食，乖乖食，莫莫走了，無意思。 OK OK，會使本啦，若是我是驚講人拄著別人有夠閒，別人朋友。你知做咩事？莫太晏 start，你知因為吼，你8點半 start 本好，啊樣第晏10點九個二樣就欲出個了來菜啊，所以你袂食了吼，伊就來第二項，袂食了就來第二項咧，反就變做你就欲食甲真正趕講，你袂 relax，袂寫講笑咧，反。我7點半 start 啊，7點 start。啊！你講7點 start 本是8點 start 咧，你講7點半 start 本是八點。本是8點 start 咧。8點四啊。做咩事？做咩事？誒，邊個人？哎呀，OK，咱較看看咯，較看看按怎啦哈？我先十六年。看咯，你看。看。無啦，看看人來。幾點幾鐘啊？你個點幾鐘？點半鐘啊咯，講個了是講食車呢。等我欲叫彼個右邊，每塊右邊的共咱做多的哦，了解看看就就咱有興趣啊，食食桌。嗯，咱這小單了，你會使去放了。就打放食桌的報了。啊，食桌的了，看有鋪有人 vote 無？應該是有的啦，應該是有的啦。 mainland 啊，佇 mainland 啊，無佇 island 啊。喲，了個在睡 hotel 啦哇。欸，阿伯我去蹛，我去蹛，我去蹛個毛毛菇。啊，會使。嘿，因為 maybe mainland 的彼個往北海的島會較便宜淡。對。北海無 OK 啦，北海。嗯。北海，欸，我講聽，了北海呢吼，啊，我欲講，我袂記欲講名。北海，我是是個北海本，特別我見我去睡 hotel。就這邊，頂住去蹛。無你蹛位話我第三間房間啊。要買。你是二間咩？你按呢間看鬼嘛，朝地邊看。我都捌去過，都無看著。啊阿仔，阿仔這樣啊，阿仔這這樣，阿仔這樣，有隻寶寶，哦寶寶，哦。嗰啲背，overweight 呢？寶寶 overweight 寶寶 superstar 哦，寶寶。喲，你看伊款。嘿，阿仔寶好，哦，is it time for 媽媽嘛？媽媽time 嘛？媽媽 time 嗎？佢要走。嗯。我你卡吹就得咯，嗱，看看卡吹卡吹。卡吹。爸爸卡吹。OK，好嘞，所以小等啦，小等啦，然後啊，到時間看看會做成。喲，你看伊個尾。 OK，感謝各位聽眾收聽，這個禮拜咧，希望咱2016年的攏欲做物件會做成功啦。上個我人欲做食車食拄的，毋知會成功哦。到時間看看咱有支持的咯。了，若是講咱當今我會知講咧 bank transfer 無講真正艱苦啦，maybe 較會做。哦喲，你看伊尾。啊無我開，啊無啊無我開一個 account 咯，我有一個 account 嘛，我 bank。欲來啊？馬來亞對。你有點聲去食哦？無。哈。哎，阮袂啊。這係啥物物件？這可能就有下。你食可樣較茫有雞小咪咪咪咪按呢款呢？別記別記，咱咱我 OK，咱看看人有無？咱會咱會 OK，對，OK，咪緊對，我會使 volunteer，OK，彼個桌的你就家己去使桌。 OK OK OK，我敢問彼個看，我敢問右邊看。了食到的啊，欲經節咯。係啦。來，咱來看，看哪一頭當今。啊，你無經節人就做予你。是啦。欸，你特別經節呢吼，了第時第時特別 respond 好人，我第一 book 啊，你就。到到蝦米日好咧？到拜六啊，拜六禮拜啊。就是 weekend 呀嘛。9月17號，哎呀，別16號啊。欸，咁會咱有興，這邊咱有興做下晡桌的哦。欸，下晡桌阮手邊啊？無。下晡桌上做這邊咯。欸，若是講愛做下晡的，會使去啊，彼個日落洞彼間啊，第大間彼間。 Stone Bay。哎喲，咪講出來，你提拍廣告做咩？嘟嘟嘟。噔嘟啊，噔嘟。係咪拍廣告可能予咱 discount 咧？你咪講面啊！啊，去媽咪 restaurant 啊。彼間哦，彼間哦，石頭石頭。係咪是伊伊伊做是做下晡桌的啊？這間是。伊有哈，伊有下晡桌的。下晡桌的有 aircon 哦。有有 aircon 的，是講毋知啊，我嘛知共你問看，我別會共你問看伊的桌的價錢。哈，OK OK。有他白車未？下晡本爽本都知哦，下晡。咱看他鬧咗較長啊，無吼？啊。嗰個時間下晡桌。啊，12點至啊，下晡你使11點，11點叫伊起到起到2點半。哈，笑本哦，你咱去唱卡拉 OK 啊，對不對？是。蝦米蝦米？侬講咩？蝦米桌？聽知講咩？無 restaurant 樣的價錢啊，是半年換一擺的，所以別問就是無樣。哦，半年換一擺的桌。阿價阿價啦。無啦， restaurant 桌600幾塊咯。無，一年一年 set 咧，樣 fix 啊，規年的價錢的。無像 restaurant 啊。無像 restaurant。你去探聽看咯，探聽看啦。下晡桌本是趣味，下晡桌咧，我就 feel 到較濟人來。若是講你揀下晡，就是講揀禮拜日下晡呢。禮拜日下晡係使？嗯。禮拜日下晡人啊，11號啊？哎呀，別11號人多嘛。多毋知做會成個啦。然後啊，十八號，十八號，9月18號，真水嘛，九一八。 OK 咯。欸，死啊死啊，8月18啊，死嘅報價無到啊，報價十啊，八月十。我問我你，咪見我共你問。到底都有桌嘛個字？下晡無人的，咱檳城檳城無興下晡桌的，我共你講。我共你，我媽再去共你問。哈，豬豬。問你係咪？哦，彼一間啊，彼一間啊。啊，彼一間啊。哈。石頭。我嘛再開人去問，按呢家寶的工課都是暗我。 OK，你去問看8月18號會哦。了。欸，你9月18還是8月18？啊，九月十八，八月。 9月18是長人8月18。啊。哦。對啊。我日子好啊，嗬。嗯。 OK 啦，暫時成個講成啊嚇。8月18我寫起來，你福建。我也抓寫起來本。啊，這毋是 dinner 啦哈？Wedding lunch。農曆8月18。係啦，呢一節呢好喎，這都是只濟人夠用嘅，我講。阿毛個918，長人個818。加油！好勢。人會使揣板凳板凳嘅7月半，但是其實無人嘅事。9月17，哎呀，拜六咯，拜六是。拜六有咧有做工哦。係啦，所以禮拜。有咧 tree 有做工哦。 either 是18還是11咯，若是講11較好勢來講，咱山來倒去17、18、19啊，17、18、19咯。多有可能就做袂成啦，問講過嗬。嗯，這係桌桌是較 chances 會較懸。 OK，按呢咱就講11號好，十一號還是十八號？若是十八號袂成來講，就十一號咯，袂使啦。嗯。 OK。 OK。那 estimate 10度會夠。十啊夠啦，報價。毋知有人咧，濟人愛來哦，actually。欸，你袂人講的，你阿甲幾鐳啊？你知蝦米事？昨我共你講，你知你蝦米事袂使人款隨呢？你看上目你你講是檳城福建的一個食道啊對。哈。然後，來說講，伊有，若是共他哺乳就好啊，伊來帶伊囝來嘛。哈。你可能個你個囝咧囝得算啊？乜？伊照算人頭的。照算人頭的。哦。啊，一個一個 table 10人，就是照彼個價錢算啊。這個淡布魯就三個人，就三個人啊嘛。咱若是講番仔囝，伊愛做啊，就五個人啊咯。啊。所以我問你，我問我問你，彼個桌啊100不 agak agak 會夾啦哈，攏大概 range 啊是一一粒人頭是 agak 60箍到100箍。 60箍，看你看你畫面學畫面咯。這間石頭咧，若是講爺的桌啦，最好是一個人買過70箍參 GST 哦，買過啊。買過70箍啊？嗯。 OK，所以我是欲予人知講 agak 用 agak，像我做啲波嘅時啊，我知講是就這類嘛，所以人知講。哦，是人。啊！你看我嘛在問啊，你敢你敢你敢寫起？啊，你啊，你予我一個 range 咩？使免講定著啦，所以成日講70幾箍啦，咪是講80箍去咯，under 80 咁啦。對。其實了後邊了個來看就一人是咱 after 波那個來看。欸，咱若是。哎喲，變得好簡單，食到啊，爽哦！你個老早嘅你家己教應啊？欸欸，我共你講，我家己教應，我無食著好。那就對啦。啊！一道一道行，阮行啊，我卡。OK， OK 啊，你幹嘛？你唔要甲我講？OK OK OK。了時候各位聽眾啊，若是攏聽著這 podcast 時啊，要緊去檳城福建的網頁，閣有啊，去問予你的朋友，你知講就是人有聽檳城福建，你無上，伊無現時聽，敢欲叫伊去摕咧報看，欲知看看攏對幾个人有興趣。了，伊 costume 是啥物？逐時都加卡鏡，攏加卡鏡。逐時伊後伊穿 costume 是山八九，你愛穿很做山八九的衫，會使？ OK，good idea 誒。嚇！我是穿到你你 helmet 穿到，穿試試啊，穿你大擺 helmet。個穿一個 goggle 哈。啊！這三八九個了，哇！這出報紙啊，可能報紙來個了，這粒18湯個了來。啊！了你對咯，這是三八九的點對。 OK。 OK 啊。 OK OK。我欲看，我欲看，我欲看這個減肥穿啊。那欸，人愛分一個，人啊人愛有一個 best dress 啊，best dress 啊。哈對，哈。 The most party best dress。欸欸欸，就講就遠啊，路人啊。無啊。講一個 topic 哦。耶，你講你愛6點鐘了。唔是我講你 run down 的時啊，白路。啊，講 run down 啦嚇。嚇。 OK OK，哦，哎呀，這套這套做啦，Miss Penang Hokkien，Mr Penang Hokkien。對對對對對。Mr BGH，我去困了。好好，去緊張啊，去緊張。OK，你到時間來講，有人興趣我過來講。我是感覺著，若是你看伊 minimum 會到會做到濟人咯。若是講伊特別 party 100人來講吼，咱咪特別算 at least 到100人，咱個會做咯。若是伊 party 是50人咧，咪是較少咯。看你看你按怎啦，伊桌的人，你去問下。你伊無成講，哎呀，現在做兩桌，阮做你做的嘛對。兩桌做兩桌，就我想做，養養三桌本來做的三桌，就是啊，人生日會桌，人講三桌。特別我就我想，檳城福建應該100人應該少對。應該會啦。 OK，on 啊。哦，那100人啊，暫暫時先算看。若是講咧，若是咧報的位啦，無過120人咧，咱就是袂做啦。你若是一百人，啊，共一百人額啦，你算120人的額吼，一百人出現來講就。無，John，你欲算50人起就會做了。有影，50人起會做啦，五桌五桌。所以若是咱的報了有過100個人咧，咱就就 guarantee 會做啊。哈。因為你50人可能伊閣帶伊的某、伊的囝、伊的小弟、伊的小妹、伊的媽、伊的姨婆啊，物古仔甲了咧。對對對。啊。好啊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 ，OK 啊，會做啊。做咩？看成啊！你看，無無無無，無，個看成。我我你你去問啊，你共我知啦，我一頭出你報啦嘛，你攏去檳城福建網頁 vote 看，看看會到一百人，我 vote 過一百人來講，咱就會做啊。OK 啊。嗯。OK。 OK，感謝各位聽眾收聽，感謝我人嘅熱心嘅邊咧福建嘅嘅聽眾佮嘉賓啊，金佩感謝啊，了感謝叫咩啊？金佩無哈，攞會記金佩頂這困去等你攞會記哦。我講聽到聽到。有啊，有有有啊。我咪我咪做啊！你我咪做啊！係咪本咪做啊？我看成啊，馬路。你講你無你知呢？啊，金佩。好啦。你無你知呢？就是啊。我冇講冇講你聽。冇啊！哎喲，太大聲啊！真的咩？你個死啊！你啊狂冚咯！我講你冇會甲你講。多自己。你無聽得對？我毋敢聽，你就我逐日擺 record 咧，我毋敢聽，我就是驚我家己做我寫水物件，所以我毋敢聽。你免驚，你已經做過了咧，你免驚我唔做。我個物件我未做過下，其實按呢。你無啊？你拗阮捌，你電話幫到站班你本過過做過啊，咁咱物件你做過啊，所以你免驚。我幫你講班，我幫你 3G 係你講班。你台 iPhone 3G 係到底站班嚟？萬那有人咧勁嘅咧厲害，佢到底咧本來福建嘅特別10年嘅時啲做到。OK，感謝金佩，感謝啊，讓 stay up 呢換啊這電我去食物件。哦，攏去帶食好了，去帶食。攏食啲煮物嘅食啊，有啊。煮啊，然後個食未咁肥食你看咯。這電甲拍清，特別話一日網絡我哈一個月一刀爾，變得好。了個有，了個有遮講，感謝遮講。拜拜。拜，感感謝啊毛毛菇。未拜拜。了個有，個有淡仔走去了的青子，甲裝話。我問阿韓。阿韓對對對。哇！吃高大啊，高大啊，毛毛菇高大啊。冇啦，Alex 唔是我啦。係啦係啦，你去嗰邊高大來啊咯。咱頭家都會識個去 sound system 去的啊，咱食請是。啊，會使 on。 OK，邊應該有誒。邊咧福建三八食多啊，去三八，咱講什麼啊，是三八的食多。那麼你是三八什麼？怎麼咱講？山八九。山八九對。山八九。山八九的食多。咱個參參的啊，穿迄個我穿迄個水水的衫下，後尾插一支雞毛青色就一班的咧。到只後尾咧插出來，插出來。你無夾，你無夾，彼個紅粉抹兩打佇你的。啊，面呢整滴滴位。兩打。對啦，我夾咧紅子牛奶嘅關情啥無呢？欸，我想著本歡喜啊！哎喲，好啊！山八九哈，咱是山八九的食請哈，山八九食到 Apple 到，山八九食 Apple 到。邊咧學，邊咧。到時來時，伊就愛食啊，彼個月來食一個仔。係啦，多特別多。唔係啦，好嘛？點解講咯？好嘛？好，希望你有嗎？伊本會。都無好啊！我我啦，莫管。我希望你有嗎？都講我無好咩？好啦，我知啦，我我細啊細啊。做咩？Got exercise 啊？傻八九啊！ Over excited 伊。你 over 咧起動咧。我想講，你 exercise 當今來來來當今 start 啊。對對對對對對，我 January 特別瘦了，我特別瘦10磅了，我該轉去食。 But John，你逐家日都愛去 check 你鋪，你知哦？你逐家日愛去同埋去 push 伊人看，按怎看咯，莫等下換換。啊，無，我特別拜啊，新正時特別，because 這個無呢快出個嘛，這個差不多年尾才出嘛，所以我報1月2月時，我就知 result 啊對。一二月。喂，你估？哈？because 這個 show 都未出過，這個 show 都未12月尾才出嘛。你袂使拖到2月咧。1月尾咧？ 1月尾 OK，你知哦，咱人啊，愈拖愈久啊，咱就愈爛，莫插伊啦，莫插伊啦，按呢久。 OK，所以1月尾就好類啊。阿阿 John，你就愛當緊 start 你報。哈，我知知。了了了時，你就愛予伊人講 RSVP before what date。，OK？嗯。 So that 伊人會 book 彼個桌，因為你做佇八月，八月真正濟人 book，也濟人愛做食桌的嘛。你其實你你欲 book 嘅桌時，你咪特別予人訂訂予鐳啊。對，所以你當今按呢款，伊會使 phone 去問看有啊未？OK。第一換第第換就是佇時啊，就愛 book，所以你人的鐳就愛你就愛講了。咪其實就好。啊，明仔明仔干配就愛啊，明仔後日按呢，這兩日伊就愛 find out last day to make reservation 就是，了你就愛共你講了，所以你鐳就愛交，你你明仔就欲問啊。啊，OK。啊，你明仔就愛問咯。了你鐳就愛交啊，at least 啊 3 weeks before。那一個月買，一個月買。無無無無，毋是，伊我嘛就敲電話去問，了你彼邊 RSVP 就會 OK 爾，就欲敲電話去共伊 booking 做，之後做 booking 就予鐳的。哦，所以我就欲這頭。你的 booking that means 你就愛知看 when is the last date to book，你知哦？了你後尾就愛叫這个 phone 看著濟人，了 once 你知爾哈，你的 last date to 予鐳 before it has been three weeks before，干配就愛 book。so that 伊的鐳有變變了，伊會付 book 才有鐳。伊你欲遮快啦，說講咱一個月決定好，咱二月就定咯。對。二月就予鐳啊啦。啊，但是講一月決定，一月就予鐳啊，咋？對啊。所以你就愛你愛予伊點聲嗎？彼个鐳，伊伊若是講伊伊幾個人來，OK？若是講啊，一月25號，你就 last date，你就愛講了，過了無通收了的。嗯嗯，會使會使會使。OK OK，咱共啊共看，咱共咱共問看嘛，你你你 OK 啊？你你對呀，我佇咧準備你奶奶了，共你講。當幾啊準備哦？唔係。我看著一點。看著一點。OK 啊。OK 啊，389。 OK，就係你看決定，問我講看咗咧。 OK OK，決定決定，一月一月二月一月，播出。我 because 這 show 是12月尾出嘛，所以咱會付咯。but one month 咧再 confirm 講咱咱有就準備係咪啊咯，會去啊咯。OK 哦。 OK。我講聽我問人這物件，若是講咱講講講係咱講你估個嘛，講講講個人該加20人啊來按怎？會使加？會使加。 OK OK。你知無當時啊？人有人時你知無人現時聽變咧福建的啊？你有人時毋知講按呢這6年前成個英國中，伊們咧知講伊會對袂對按呢這年的季節個嘛？所以若是講較晚較來啊，加幾個日的時，閣欲加幾兩度三度按呢款的哦。會使，咱到時咱訂的時會使共伊講愛加 spare 兩三桌，了共共伊 confirm 講。 OK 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 會使會使加，若是講加了閣無夠位，坐坐桌頂跤爾嗎？嗯。多謝12人咯。 OK，你共共我講。好。 OK。好啦，拜拜。拜拜。再見，乾杯，乾杯，飛機，毋是乾杯手清，乾杯手飛機。手清佮這電佮啊啊乾杯佮這電佮手清佮。你是做咩？加個加個佮毛毛菇佮青子佮閣一間怎麼？阿韓阿韓，你知咩事我欲講的呢？哦，逐擺我做後尾時間講哦，我再明白我做咩事話你肯講哦。因為啊，我當然講啊，開幕佢就講，佢就講佢知道。因為我逐擺錄音時，我特別 list 我 guest 時啊，我去咧後尾後尾會聽我講一句啊，是我 list。哦，所以若是我無 list 啊，我直直聽規個規個 show 啊，無等聽規個 show 嘛。OK，especially 這 show 啊，1 hour 48 minutes 啊，感謝各位聽眾收聽，希望我不要來卡崩。有時，了啦，但是講啦，若聽著這 podcast 時，你學到邊咩咩去邊學見到 comment 幫伊去，你補你看，就就去，經過就就俾有興趣參加我咱个389的的節度。但是講咱參加389節度，咱那邊一定一定是特別好南西，毋是南西，特別好咁配女啊！你我講考慮個時間，你查這 information，感謝各位聽眾，禮拜聽，再見，拜。